장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 서머믹스 TM31의 기본과 큐블렛을 교체하는 과정은 비교적 간단합니다. 다음 단계를 따라 진행하세요. 1. 별표 준비물 확인 별표 교체를 위해 필요한 도구를 준비하세요. 기본적으로 드라이버와 새로운 큐블렛이 필요합니다. 2. 별표 전원 차단 별표 작업을 시작하기 전에 반드시 서머믹스의 전원을 차단하세요. 안전이 최우선입니다. 3. 별표 기본 분리 별표 서머믹스의 기본을 분리할 때는 드라이버를 사용하여 나사를 풀어줍니다. 나사를 분리할 때는 잃어버리지 않도록 조심하세요. 4. 별표 내부 청소 별표 기본을 분리한 후 내부를 깨끗하게 청소합니다. 이 단계에서 먼지나 이물질이 없는지 확인하세요. 기기의 성능을 최적화하기 위해 필수적인 과정입니다. 5. 별표 큐블렛 교체 별표 새 큐블렛을 준비하고 기존 큐블렛을 조심스럽게 제거한 후 새로운 큐블렛을 장착합니다. 큐블렛이 정확하게 들어가도록 위치를 조정하세요. 6. 별표 기본 재조립 별표 모든 부품을 원래 위치에 놓고 분리할 때 사용했던 나사를 다시 조여줍니다. 이때 나사를 너무 세게 조이지 않도록 주의하세요. 7. 별표 전원 연결 및 테스트 별표 모든 것이 재조립되었다면 전원을 다시 연결하고 기기를 테스트하여 모든 기능이 정상적으로 작동하는지 확인합니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문가의 도움을 받는 것도 좋은 방법입니다. 8. 별표 수리 전 견적 요청 별표 문제가 복잡하거나 추가적인 수리가 필요하다면 무료 전문 진단을 요청하실 수 있습니다. 전화 없이 간편하게 요청해보세요. 이 단계를 따르면 서머믹스 TM31의 기본과 큐블렛을 안전하게 교체할 수 있습니다. 기기를 최상의 상태로 유지하는 것이 중요합니다. 마지막으로 이 과정에서 질문이 있으시면 언제든지 문의해주세요. 기기의 문제를 빠르게 해결할 수 있도록 도와드리겠습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.